저 몸무게 유지하려면 많이 먹어야 되겠죠? 하루에 보통 먹는 양이 150kg 이상 먹는 먹보래요. 자, 삼돌의 코를 보시면은 저 코는 윗입술하고 코가 합쳐져서 생긴 거라고 합니다. 6만 개 이상의 근육으로 되어 있고요. 수백 킬로를 들 수가 있다고 해요. 코끼리는 아시아 코끼리와 아프리카 코끼리 두 종류로 나뉘는데요. 가장 쉽게 구별하는 방법은 저 귀를 보시면요. 아시아 코끼리의 귀가 훨씬 작습니다. 바로 옆집 친구는